కరోనా కారణంగా విద్యార్థులకు తరగతులు సక్రమంగా జరగకపోవడంతో దాని ప్రభావం ఫలితాలపై పడింది. ఇంటర్లో సగం కంటే తక్కువ ఉత్తీర్ణత నమోదైంది. గురువారం విడుదలైన ఇంటర్ ఫస్ట్ ఇయర్ ఫలితాల్లో 49% మంది విద్యార్థులే పాస్ అయ్యారు. ఈసారి కూడా బాలికలే ఎక్కువ మంది పాస్ అయ్యారు. వాటి ఫలితాలను అధికారులు గురువారం హైదరాబాద్ లో విడుదల చేశారు. ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఫలితాలు విడుదలైన సమయంలో ఓ విద్యార్థి ట్వీట్ కలకలం రేపుతోంది. ఆ విద్యార్థి నేను 4 సబ్జెక్టుల్లో ఫెయిల్ అయ్యానని, తాను చనిపోతున్నానంటూ ఓ విద్యార్థి మంత్రులు కేటీఆర్, సబితా ఇంద్రారెడ్డికి ట్వీట్ చేశారు. సార్, పరీక్షల్లో ఏం రాసినా పాస్ చేస్తామని చెప్పి అందరినీ ఫెయిల్ చేశారు. నేనిప్పుడు సూసైడ్ చేసుకోబోతున్నాను అని చెప్పాడు. నా ఆత్మహత్యకు మంత్రులు కేటీఆర్, సబితా ఇంద్రారెడ్డి కారణమని ఆ ట్వీట్ లో పేర్కొన్నాడు. విషయం తెలుసుకున్న హైదరాబాద్ పోలీసులు రంగంలోకి దిగి విద్యార్థి ఆచూకీ తెలుసుకునేందుకు ప్రయత్నించారు. అతనిని మంచిర్యాల జిల్లా రామగుండం కమిషనరేట్ పరిధిలో జిన్నార మండలానికి చెందిన విద్యార్థిగా గుర్తించారు. అతని కోసం గాలింపు చర్యలు చేపట్టారు. పోలీసులు ఇంటికి రావడంతో భయపడిన సదరు విద్యార్థి రాత్రి 8 గంటలకు మరో ట్వీట్ పోస్ట్ చేశాడు. గాయ్స్, ఐఎమ్ గుడ్ గాయ్స్, నేను బాగానే ఉన్నానని రీపోస్ట్ చేశాడు. దీంతో హైదరాబాద్ సిటీ పోలీసులు ఊపిరి పీల్చుకున్నారు.